안녕하세요. 오늘 이제 드디어 기다리시던 그 오인근 선수님과 이제 레슨. 네. 근데 오늘은 이제 제가 보통 레슨을 받는 경우가 훨씬 많은데 오늘은 이제 인근이 형님과 저와 같이 가슴 운동을 진행하는 거를 이제 촬영을 할 거고요. 특히 이제 태아김이라는 구독자분께서 인근 형님을 그토록 바라셨기 때문에. 운동할 때는 그냥 첫 종목에서 운동 다 끝낸다고 생각해야 돼요. 힘을 나눠서 한다는 건 없어요. 무조건 첫 종목에서 그 해당 부위를 다 끝낸다고 생각해야 돼요. 뭐 선피로 말고는 조직을 필요는 없어요. 10kg면 10kg답게 해라 이 말씀이시죠? 그리고 이제 뭐 원조인트 운동으로 이제 선피로들 많이 하잖아요. 네. 폐활량이 굉장히 좋은 편이라고 하시더라고요. 근데 제가 느꼈는데 보통 이 폐활량이 형님 운동을 수행하는데 굉장히 중요한 것 같아요. 그럼. 진짜 중요한 것 같아요. 왜냐면 이게 별로 안 쉬고 그냥 바로 들어가시죠. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘. 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘. 하나, 둘, 셋, 넷, 다섯, 여섯. 쭉. 오케이. 야, 이건 내 무게 아니다. 이건 제 무게 아니다.